아이고, 겨울 나기 위해서 이제 소나무 누가 나무 안 뗀다고 해가지고 어저께 1톤 차로 3차 실어 왔어요. 그리고 저기서부터 여기까지 쭉 아직 정리가 안 돼가지고 가운데는 참나무 쓰던 거고 다 소나무인데 여기 아궁이에 빼려고 아직 이게 정리 안 돼가지고 그냥 엉망이야. 지금 다 정리해야 돼. 비 오기 전에 어제 밤에 부지런히 쌌거든요. 밤새 비가 와가지고 다행이지 뭐.